వాట్సాప్ ప్రౌడీస్ వెల్కమ్ బ్యాక్ టు Vfashions. సో మీరు ఆల్రెడీ తమ్నైల్లో చూసారు కదా, ఈరోజు మన ఛానల్లో ఫస్ట్ అన్బాక్సింగ్ వీడియో. ఈ ప్రోడక్ట్ కోసం నేను చాలా రోజుల నుంచి వెయిట్ చేస్తున్నాను. సో లెట్ us అన్బాక్స్ ఇట్. It's Chelsea boots. Chelsea boots. సో చాలా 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 ఇష్టమైన షూస్ కాదు, బూట్స్. సో ఫైనలీ సరోడి, ఈ వీడియోని లాస్ట్ వరకు చూడండి. వీటి ఫినిషింగ్ నీట్గా చూపిస్తాను. బట్ ఓకే, బూట్స్ చాలా బాగున్నాయి. కాస్ట్ వచ్చి అరౌండ్ 1000 రూపీస్. చెల్సీ బూట్స్ మన పక్క అసలు ఎవ్వరు వేయరు, మీరు వేయండి. ఇట్ విల్ అవుట్స్టాండ్ యువర్ లుక్స్. సింపుల్గా చెప్పాలంటే 2021లో ఎవ్రీ మెన్ షుడ్ నీడ్ దిస్. ఎందుకంటే ఇవి అసలు మన పక్క ఎవ్వరూ వేయరు. ముఖ్యంగా మన తెలుగు స్టేట్స్, ఆంధ్ర, తెలంగాణలో అస్సలు ఎవ్వరూ వేయరు. కొంతమంది ఈ చెల్సీ బూట్స్ని ట్రై చేయడానికి చాలా భయపడుతుంటారు. ఎందుకంటే వాళ్ళకి కొంచెం ఎంబారసింగ్ ఫీల్, కొంచెం షైనెస్ అవి ఉంటాయి. సో మీరు అలాంటివి ఏం పెట్టుకోకండి. రీజన్ ఏంటంటే ఫ్యాషన్ అనేది మనం ట్రై చేయాలి. మనం ట్రై చేస్తేనే మనకు అవుట్ఫిట్ సెట్ అవుతుందా లేదా మనకు తెలుస్తుంది. సో ట్రై దిస్. చెల్సీ బూట్స్లో ఉండే అడ్వాంటేజ్ ఏంటంటే ఇవి మనం ఫార్మల్గా వేసుకోవచ్చు, అలాగే క్యాజువల్గా కూడా వేసుకోవచ్చు. సో దీన్ని చాలా రకాలుగా యూస్ చేయొచ్చు. లిటరలీ ఐ లవ్ దిస్. దీనిపైన అవుట్ఫిట్ వీడియోస్ కూడా చేస్తాను ఫ్యూచర్లో. ఆ వీడియోస్ మిస్ అవ్వకూడదంటే మేక్ షూర్ టు సబ్స్క్రైబ్. అండ్ చెప్పేది మర్చిపోయా, ఇవి ఆర్డర్ పెట్టిన తర్వాత చూసాను, రెడ్ టేప్లో సేమ్ షూస్ బట్ లెదర్తో, సెమీ లెదర్తో ఉన్నాయి. అవి బాగుంటాయి, అవి వీటికంటే బాగుంటాయి. సో బట్ నాకు ఈ క్లాతింగ్ టైప్ వస్తుంది కదా, ఇది చాలా ఇష్టం. సో అందుకు నేను ఇవి ప్రిఫర్ చేశాను. మీకు కావాలంటే అవి లింక్స్ డిస్క్రిప్షన్లో ఇస్తాను. గో అండ్ బై దేర్. మింత్రాలో 3rd నుంచి సేల్ స్టార్ట్ అయింది కదా, వెళ్ళి కొనుక్కోండి. దాని గురించి కూడా ఒక వీడియో చేస్తాను. మీకోసం ఒక 10 అవుట్ఫిట్స్ 1000 రూపీస్ లోపల వెతికి ఒక వీడియో చేయాలి. సో అది రేపు ప్లాన్ చేస్తున్నా. దాన్ని మిస్ అవ్వకండి, ఎందుకంటే సేల్స్లో చాలా తక్కువగా ఉంటాయి. మీరు మీ ఫ్యాషన్ గేమ్ని నెక్స్ట్ లెవెల్ తీసుకెళ్ళాలంటే చెల్సీ బూట్స్ పర్చేస్ చేయండి. ఇప్పుడు కాకపోయినా ఫ్యూచర్లో యూస్ అవుతాయి. సో ఈ వీడియోకి ఇంతే, మనం వీడియో ఎందుకు వచ్చేసాం. సో మీరు ఈ ఛానల్ కొత్తగా వచ్చింటే, ఇంకా సబ్స్క్రైబ్ చేసుకోకుంటే మేక్ షూర్ టు సబ్స్క్రైబ్. ఆ బెల్ ఐకాన్ యాక్టివేట్ చేసి పెట్టుకోండి. ఎప్పుడు నేను వీడియో అప్లోడ్ చేస్తే అప్పుడు మీకు నోటిఫికేషన్ వస్తుంది. సో మీకు ఈ వీడియో నచ్చుంటే లైక్ చేయండి. బూట్స్ ఎలా ఉన్నాయో కమెంట్ చేయండి. సీ యూ నెక్స్ట్ వీడియో. యువర్స్ వినోద్.